장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 서머믹스 TM21의 클러치와 칼날 교체 방법을 단계별로 안내합니다. 필요한 도구는 드라이버, 렌치, 그리고 새 클러치와 칼날입니다. 1. 별표 전원 차단 별표 안전을 위해 서머믹스의 전원 코드를 뽑아주세요. 2. 별표 기계 분해 별표 드라이버를 사용해 기계 하단의 나사를 풀어줍니다. 나사를 안전한 곳에 보관합니다. 3. 별표 클러치 분리 별표 기계 내부를 살펴보면 클러치가 보입니다. 클러치를 조심스럽게 분리합니다. 4. 별표 새 클러치 장착 별표 새 클러치를 원래 위치에 맞춰 장착합니다. 이때 클러치가 제대로 고정되었는지 확인하세요. 5. 별표 칼날 교체 별표 칼날을 교체할 때는 손이나 도구의 부상을 방지하기 위해 조심하세요. 칼날을 제거하고 새 칼날을 장착합니다. 6. 별표 내부 청소 별표 기계 내부에 이물질이 없는지 확인하고 깨끗하게 청소합니다. 이 과정에서 기계의 성능을 높일 수 있습니다. 7. 별표 조립 별표 모든 부품을 원래대로 조립합니다. 나사를 조일 때는 너무 세게 조이지 않도록 주의하세요. 8. 별표 전원 연결 및 테스트 별표 모든 조립이 완료되면 전원 코드를 연결하고 기계를 테스트합니다. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 기계가 제대로 작동하지 않거나 추가적인 도움이 필요하다면 무료 전문 진단을 신청해보세요. 수리 전 견적도 제공하니 부담 없이 문의하시기 바랍니다. 전화 없음, 이동 없음으로 편리하게 서비스 이용이 가능합니다. 이제 서머믹스 TM21의 클러치와 칼날 교체가 완료되었습니다. 기계의 성능을 최상으로 유지하기 위해 정기적인 점검과 관리가 필요합니다. 이 가이드가 도움이 되었길 바랍니다. 필요한 경우 언제든지 저희 서비스를 이용해주세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.